오늘의 산리오베스밤 엄청 무거워서 기대 많이 했거든요. 귀엽긴 정말 귀엽지만 추천은 안 할게요. 색이 엄청 진한 보라라 이염될까 걱정했는데 다행히 닦으니까 잘 지워졌어요. 그래도 색이 진한 만큼 주의는 해야 할 것 같습니다. 참고로 향은 역대급으로 좋아요. 저는 쿠롬이 나왔습니다. 이게 기차 컨셉이라 튜브에 연결고리가 있는데 하나만 뽑았을 땐 디자인이 좀 애매해서 전 추천까진 안 하겠습니다.